อ่ะ ท่านดูอาหาร โอ้ อันนี้ข้าวโพด มันออกมานอกหน่อยนึง มันคอมเบอรี่ตรงนั้นแหละ อันนี้ร้านข้าวโพด เอามานี่ สามคน สามคนคนละครึ่งปาก นี่ของหวาน นี่ของหวาน Jack, how are you, Jack? กินแล้วเหรอคะ สวัสดีค่ะ โมทนาบุญ It's still cooking. โอ้ย นึกว่าคนจะไม่เยอะ วันนี้คนเยอะมากเลยนะนี่ ไม่มีที่จอดเลย เหรอ เต็มครับ นี่มีแต่ล้อบด ได้ไหม ฮะ 200 ได้ไหม อันนี้ 200 ได้ไหม หลายกว่า 300 เหรอ ครับ ประมาณนั้น 300 400 แต่เยอะจริงๆ ครับ เนาะ ครับ โอ้ ไปหาพี่เสรีหน่อยนู่น เอ้ย เห็นอยู่ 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 เมื่อวานนี่ก็ไปวัดลาว เอ้ย มันคือว่าไปวัดลาวเนาะ เมื่อวานนี่ โอ้ย เฮ็ดเวียกตลอด เฮ็ดเวียกติ ไถนาบ่ ปีนี้แฮงยุ่งคัก แม่นบ่ โอ้ย คนบ่ตัดหญ้าติ อยู่บ่จักผู้นั้นผู้นี้ โอ้ย ยุ่งแฮง บ่มีผู้หยุดเลย ครับ ปาติโท แฮงได้ผลขึ้นมาแฮงคัก เมื่อวานนี่ไปงานลาว เพิ่นจัดกีฬานะ ไปเล่นแซนด์แบ็กนำเขา อ๋อ ปาติโท นี่ชิคเก้นเด้อ บ่ทัน บ่เห็นหน้าเห็นตา เป็นจั่งใด สบายดี สบายดี โอเค ระดับกัน ฮ้อนเด้อ ฮ้อนเด้อ ผู้ขายได้รวยเด้ ขายถ่านติ เนี่ยเนาะ มันหอมเด้ อาหารแซ่บ ถึงว่าเขาปลูกต้นยูคาเดี๋ยวนี้ ต้นยูคามันใหญ่เร็ว ต้นยูคา บ่มีผิดกฎหมายบ่ ยูคา โอ้ บ่ อ๋อ ใส่ได้ติ แต่เจ้ามีที่แล้วก็ไปปลูกแล้ว ไปปลูกแล้วเผาถ่านขายแล้ว นี่แหละ นะ ถ้ากลับไปเมืองไทยนี่ เพราะว่าลุงเพิ่นไปปลูกใส่ถนน อยู่หน้าของเฮา เลยบอก โอ้ย อย่าไปตัด สุกแล้ว ยังครับ คุณโยมอดิศักดิ์ ศักดิ์ จะซื้อ สวัสดีค่ะ สวัสดีค่ะ เอาแต่ โอ้ ก็เป็นแต่แซ่บแท้ แซ่บเมิดค่ะ ร้านนี้แซ่บอีหลี เจ้าเอาไข่ใส่หลายโพด เหลืองอุ้ยหุยอยู่ เอา ก็ใส่หลายๆ แล้วเนาะ แม่ค้าบ่ขี้ถี่แหม อ๋อ บักหุ่งก็มีตัวนี้ มะละกอก็ขาย นี่หมูยอ ไส้กรอก ไส้กรอก อาหารเย็น ลูกค้าเป็นการเต้นไป ไอ้เจี๊ยบเอามันมาให้พี่ อันนี้ของสด มะเขือ มะพริก มะเงาะ เขา โอ้ มะเงาะก็มีตัวนี้ มะเงาะ มะเงาะ เขาบ่ได้ถ่ายอาหารเดี๋ยวจักเทื่อ มาถ่ายเอาแต่คนแหม เป็นหยังไง จัก เพราะว่าคนมันน่ะ มันพาไปเลยแล้ว เออ คนมันพาไปเลยติ ต้องถ่ายอาหารแล้วนะ แครอท เจ้าเป็นหยังแครอท เอาใส่ อันนี้หยังนี่ ปลาแดกบ่ครับ น้ำพริก อันนี้น้ำพริก อ๋อ อันนี้น้ำพริก หน่อไม้ เอานี่ อันนี้หยังนี่ ของเจ้าบ่นี่ ยี่ห้อ อันนี้แบรนด์หนูเอง อ๋อ ปลาร้าคุณแจน นี่บ่ จ้า ปลาร้าเจ้าเหรอ ค่ะ ข้อยก็ถามอันไอ้แอนนี่มันเป็นจั่งใดวะ ไอ้แอนนี่แม่นบ่ของเพิ่นนี่ หอม นี่มันเป็นอาหารสด คิดว่ามันเหม็น มัน อันนี้ ก็เหม็น ตำบักหุ่ง หอม เออ หอม ข้าวปุ้นก็มี ก็สิเฮ็ดคลิปไปเรื่อยๆ ได้ เพิ่นก็ขายข้าวปุ้นเด้อ ร้านอะไรนะ ร้านอะไรหยังก็ ร้านคุณเจนไทยอีสานฟู้ด อ๋อ ค่ะ คุณเจนไทยอีสาน ไม่ใช่เจนจลาเหรอ เจนจิลาค่ะ อ๋อ โอเค คือไม่มีใบประกาศใหญ่ๆ นี่ เอาใบประกาศ ไม่เอามา กำลังปรับปรุงอยู่ค่ะ ปิดปรับปรุงค่ะ อ๋อ โอเค เทื่อหน้านะ จ้ะ แล้วโฆษณาให้ได้เนี่ยนะ อันนี้ร้านเล็กๆ สวัสดีครับ สวัสดีครับ อุดรแหนมเนืองนะคะ ขายอะไรครับ ขายอุดรแหนมเนืองค่ะ อ๋อ แหนมเนือง แล้วก็มี มีก๋วยเตี๋ยวเรือหมู อ๋อ ก๋วยเตี๋ยวเป็นชุด เป็นชุด อร่อย ครับผม สูตรอุดร ครับ มาทางนี้ก่อน เออ นี่เจ้าเดิมครับผม โอ้ ในร้านนี้ก็ขายดี มี ว้าน่ะ หมดเลยนี่ หมดแล้ว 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 ไส้กรอก หมูทอด เนื้อทอด เนื้อสวรรค์ จ้า จ้า ครับผม สวัสดีค่ะ เออ สวัสดีครับ สวัสดีครับ เดี๋ยวจะไปทำข่าวอีกหน่อยนึง จะไปอยู่เนี่ย จะไปทำข่าวหน่อยนึงอยู่เนี่ย ยังไม่ได้ถึงโน่นเลย เดี๋ยวแป๊บนึง นี่ก็ตำมะฮุ่ง จ้า แม่ค้าประจำวัดค่ะ ครับผม เชิญเลยนะคะ ครับ ครับ กฐินวันที่เท่าไหร่คะ วันกฐิน วันที่ 5 นะ ได้ยิน วันที่ 4 หรือ วันที่ 5 ใช่ ที่ 5 เชิญนะคะ ครับ เชิญพี่น้องชาวไทย ไม่ใช่นะ ใกล้ๆ บุญกฐิน ออกพรรษา ออกพรรษา ออกพรรษากฐินวันที่ 4 ใช่ไหมคะ ครับผม เชิญเลยค่ะ ครับผม เชิญเลยค่ะ ออกพรรษากับกฐินบ่คือกันบ่ บ่ฮู้แล้ว กฐินเด้ สวัสดีค่ะ สวัสดี สวัสดีค่ะ พี่พา อันนี้ร้านพี่พา โอเค จ้า อันนี้ร้านพี่กำลังจ้า เค้ก มีปลาลงปลาล่า มีทุกอย่างจ้า นี่มา ขอดูว่า เสือพวง สวัสดีค่ะพี่ สวัสดีค่ะ เชิญค่ะ เชิญค่ะ โอเค ทำข่าว ไม่ใช่ ไม่ใช่ ต้อง YouTube ก่อน YouTube ก่อน YouTube ว่าติ ต้องตัดต่อ ตัดตอนเหรอ ตัดตอนเสียง บ่ตัดตอนเด้ อย่ามาตอนเลยเด้ ร้านนี้ก็เยอะ คนเยอะ โอ้ อันนี้ของหวาน อันนี้ของหวาน ลืมยัง อุ๊ย หยิบไว้เปล่า ยัง เมื่อกี้ ร้านของหวาน ทอดถังสี่ นมหม้อแกงสอง ไม่ อันนั้นไม่เกี่ยว นี่ของสี่ เอามาเลยสี่ เดี๋ยวก่อน เดี๋ยว สี่ อะไรก็ได้ สอง สอง อยู่ที่วัดไทยนะ วัดไทย วัดมงคลเทพมุนี ฝานี่ อ่ะ ร้านปิด พอไหมเนี่ย เวลาเราต้มยำทำแกง สี่กล่องนะ สองสองนะ อันนี้กี่บาทอะ ลดให้ คนกันเอง เพื่อนเขาฝากขาย หนูเพิ่งเอาลดเอง ร้านนี้เป็นผง บ้านจะเป็นป่ายแล้ว มีตะขะ มีกระป๋องกะเพราเหี่ยวแล้วเนี่ย เออ แต่ว่าอยู่ในถุงมี เพียบเลย มีหลายอย่าง มีหมูกรอบ มี No, I have a lot. Yeah, you อ๋อ have ปลาแดกปลาร้า Yeah, no, I give to lady. Lady want buy pork, but I want little bit. Okay, bye. I need to go. เอ้า ยาย เป็นยังไง เอาเนื้อให้ไปด้วยนะ ห่อเบ้อเร่อด้วย เอา 20 ห่อเบ้อเร่อเลย อะไร เนื้อ เนื้อข้างในสิ ให้แม่ไปแล้ว เออ ให้แม่ไปแล้ว เห็นอยู่ เขาบอกอยู่ เออ แล้ว ให้เงินไปล่ะ โอ้ ใจดี เยี่ยม บอกว่าไปไหนแฟนไม่เห็นมา ก็เอาประจำกับเรา อ๋อ มันทำงานอยู่ รถเต็มเลย ก็เห็น อันนั้นก็เห็น อันสามีก็เลยพูด เอา น้องๆ เอาไปให้เขา เขาอยู่ไหนเดี๋ยวนี้ เขาซื้อกับเราบ่อยๆ แล้ว เออ ซื้อทุกเทื่อแหละ เอามา เบ้อเร่อเลย พี่เอา 20 แค่นั้น ของยายนี่ขายนี่บ่นี่ อ๋อ กล้วยทอด น้องไปกินข้าวหอมแม่ ไม่เป็นไร ไม่เป็นไร เดี๋ยวโทรถ่ายรูปให้แม่อ่อน ให้อ่อนเบิ่ง อ๋อ นี่ ทีมแม่อ่อนนี่ ทีมแม่อ่อน เฮ็ดอิหยังนี่ป้า อ๋อ เห็ดนางฟ้า อ๋อ เก็บมาบ่เสือ โมซื้อเขามาลูก ซื้อเขามา อ๋อ ซื้อเขามา เห็ดนางฟ้า เดี๋ยวจะบอกบุ๊มาซื้อ ถุงละเท่าไหร่ มันเอาเด้อโบ แม่นบ่ เออ เพิ่นซื้อนำเฮาเบิดซุอันนี่ปัว อ๋อ อยากกินแกงเห็ด เพิ่นอยากกินแกง มะเขือเพิ่นเนี่ย มะเขือผมบ่เกิดเลยปีนี้ มะเขือบ่เกิดเลย โอ้ ปาดมะละขึ้นต้นนี้ มะละ ดูมะละ เมืองนอก มะละก็มี มะม่วงเฮาคือบ่ได้ขายเนาะ มันเป็นจังซั่น พอเดือแซ่บ พอเดือหวาน โอ้ย พอเดือแข็ง โอ้ย ก็ดี พอดี พอดี เออ พอดี กินหวานดี ว่าบ่มีเส้นเลย กล่องเท่าไหร่แม่ กล่องละเท่าไหร่ มัน 10 บาท เดี๋ยวกลับมา เจ็ดหน่วย เดี๋ยวกลับมา เจ็ดหน่วยสิ เดี๋ยวกลับมา มาอุดหนุนนะ น้องสิมักตัวดิบตัวขาว เออ อันขายยังไง บอกกุ้งนี่ อันนี้ร้านโจ้ อันนี้ร้านโจ้ บ่ดอกคนขาย ไม่ถ่ายคนขาย วันนี้ถ่ายแต่อาหาร เอามาขายหน่อยลูก ช่วยซื้อหน่อยครับ ระหว่าง โอ้ จ้าคือฝึกมันแต่น้อยแท้ เขาปรับดิ ผ้าไหม ซอยบอกผ้านะ 10 บาทกับบอกใหญ่ บอกเล็ก 5 บาท Hey Brandon, hello. Hello. You working? How much you get paid? รับอะไรดีจ๊ะ How much your mom pay you? Huh? What? You didn't get paid? Oh, you get $10. That's awesome. Yay. Here comes Dad. เต็มเลยตัวนี้แม่ บ่ต้องขนมาดอกหำ มันหมดอายุแล้ว What's up, B? มันหมดอายุแล้ว คนสิบ่ซื้อดอกหมากพริกนี่ Easy, buddy. How are you? Good? Good, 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 good. Oh my God. อ่า ติโต And the wife coming to bring all this. ผัก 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 Good boy. Good boy. ช่วยแม่ โอ้ หายากที่นี่ หายาก สะดุ้ง สะดุ้ง กล่องข้าวน้อย มีหนึ่งหน่อก็มี อันละเท่าไหร่แม่ อันละ 10 บาท 10 บาท 10 ดอล อ๋อ 10 ดอล 10 ดอล ครับ ขายข้าวเหนียวข้าวหยังเนาะ จ้ะ เคยมีแล้วขาดหมด เสีย หม้อหนึ่ง หนึ่งหัว เอาหัวมาหนึ่ง ครับ เตา อ๋อ ดีเนาะ